ఇదిగోండి ఇక్కడైతే సాయంత్రం కొంచెం చిన్న పనుండి అయితే బయటకైతే బయలుదేరామన్నమాట. అయితే వర్షం కొంచెం తెరపిచ్చింది కదా అని బయలుదేరి బయటికి రాగానే చినుకులు స్టార్ట్ అయ్యాయి. ఇంకేం చేస్తాం, వచ్చిన వాళ్ళని గొడుగులు అయితే పట్టుకొచ్చాము. అలా గొడుగు వేసుకొని ఇక్కడైతే దశవంత్ యూనిఫామ్కి డబల్ స్టిచ్ అనేది వేపిస్తుంది, అంటే గబుక్కుని కుట్లుడిపోకుండా. ఇదైతే మంజునాథ్ నగర్ ఏరియా అండి. అలాగే ఆ వర్షంలో గొడుగు వేసుకుంటూ గోంగూర కరివేపాకు తీసుకొని అక్కడే అమ్మవారి గుడి ఉంటే దర్శనం అయితే చేసేసుకున్నాం. అక్కడి నుంచి అయితే దశవంత్కి అయితే ఒక చిన్న షాపింగ్ అనేది ఉండిందనమాట. అక్కడి నుంచి షాప్కి అయితే వెళ్ళేసి వాడికి కావాల్సిన చిన్న థింగ్స్ తీసేసుకొని చీరలు ఏమొచ్చాయా, కొత్త కలెక్షన్స్ ఏమేమి ఉన్నాయా అనేసి చూశాను. డైలీ వేర్ శారీస్ అయితే చాలానే ఉన్నాయండి, చాలా కలెక్షన్స్ అయితే ఉన్నాయన్నమాట. ఇంకా అలా రిటర్న్ అయిపోయాము. చూసారా మబ్బు ఎలా పట్టిందో, బాగా నల్లగా ఉందండి. అసలు వర్షాలు అయితే ఒక 10 days నుంచి డైలీ పడుతూనే ఉన్నాయన్నమాట. బట్ ఇక్కడైతే వచ్చేటప్పుడు అరటికాయలు తీసుకొచ్చాను, అలాగే గోంగూర కరివేపాకు, అలాగే మా వాడైతే ఒక చిన్న కుర్కురే ప్యాకెట్ తీసుకున్నాడు. ఇవైతే బాబు ఇన్నర్స్. థ్యాంక్ యూ.